যার, বুঝছো কি? আমার বেকুবে টেকিলা একলা ফাটাইলো, অগুনিতা মরি। আমি তো অখন চিন্তা করি পাইয়ার না। ভুল করছি রে ভাই, বুঝছো নি? আমার ও বেকুব বেটিরে আনতাম আছলাম। তাই টাইম যদি দিতাম, তো বুঝলো নে কি জাতবার। ইগুরে শক্তি যে পারবো। কুনু মানুষ লাগতো না, তাই একলা আনিলো নে। হ্যাঁ, একলা দিলা লাগি যায়। ইয়াল্লা, হামাই দিবা এবার ডেগর ভিতরে। ইয়াল্লা, ডেগর ভিতরে হামাই দিছলা রে, বো। ইয়াল্লা, ই কিতা বাবা, সামনে থেকে ডেগর ভিতরে হামাই যায়। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই রে ভাই, আমার কোমর ধরাইছে। কিতা অইছে ভাই? ই আফা কেনে ভাই? ই কিতা অইছে ভাই তুমার? এগুলো দাম বাজে না রে ভাই, যে আবার। ই কিতা বাবা? ইগুদি কিতা করতায় বাবা? আচ্ছা, কত বানা ডেগ, ইগুদি কিতা করতায় বা? তুমার যেন বড় ডেগ ইগু। ওরে ভাই, অতগুলো বিপদো পড়ি গেছি। একটু যাতা তুলা দিতাম পারি আমি। তে ইগু কিলা দিতায় বাবা? আচ্ছা, তুমার যে বড় ডেগ লইছো, লইয়া কইরা আনি তুলা দিতায়। ইগু কিলা তুলা দিলাইবায় তুমি? পাক্কা জাগা লইয়া আইছি রে ভাই। অখন ইনো তুলতাম পারিয়ার না। হেরান অই গেছি। ও, বাক্কা জাগা লইয়া আইছো নি গো বইয়া বইয়া? আমি তো তুলতে পারমু, হেরান অই গেছি। ও, হেরান অই গেছো? ও, বুঝছি, আমি বুঝছি রে। ও দূরই থাকি লই আইছি গো। ওগু লইয়া আইছো? আচ্ছা, ইগুদি কিতা করতায়? ভাই রে, মাতিস নাই গো, দরকারে লইয়া যাইয়ার। কিতা দরকার বা? কমল লইতাম করি রে ভাই, লইয়া যাইয়ার। কিতা করতায়? কমল। কমল ধইতায়? ই কিতা কও বা ভাই, ডেগো কমল ধইন নি? ডেগো কমল ধইন? ওরে ভাই, আমার বেটি কইয়া দিছে গুনিতা। এই বুঝিল কমল ধইতো। কমল ধইতা? ই কিতা কও বা ভাই, ডেগো তো আমি হুনছি না বা কুনুদিন কমল ধইন। কেনে? কমল কিতা বা তো জিনিস নি ধোয়া যাইতো না। আর ইগু তো আমরা কুনতার ধইর উদ্দর না। ইগু খালি কমল ধইন রে ভাই। ও, ইগুত খালি কমল ধইন নি? ও, তে তো ঠিক আছে বা। এখন কমল ধইতা করি বাবা, অত বড় ডেগ লাগে নি? মা, অত বড় কমল কিতাত ধইতায়? আমি অলি গান ধোয়ার আগে তো ভিজাইয়া থইতে অইবো। বড় ডেগ না অইলে ওই বড়ি খোসাই। ও, ইখানও ঠিক, ঠিক আছে তো রে বা। অইলে তো ইগু তুমি নিতায় কিলা কওছাই? কইছে ভাই, অগুত কমল ধইন যায় ডাকলে। বেটায় কইছে কিতা কও? যার ঘর তো ভাড়া আনছি। ই কিতা কও বা, ইগু ভাড়া আনছো নি? ও, আইজকাইল এমনে দৌড়া আছইন নি রে ভাই। 50 টেকা দিছে, দিছি রে ভাই, তো অগু দিছে। এমনে দৌড়া আনো হইতা। ই কিতা কও বা, আচ্ছা, এখন 50 টেকা দিছো বালা বুঝলাম, বুঝছো নি? ই অত বড় ডেগ ইগু বা ভাই, তুমি লইয়া যাইতায় কিলা কওছাই? আর অত রে ভাই, চিন্তা করিয়ার, বুঝছো কি? আমার বেকুব বেটে কিলা একলা ফাটাইলো, অগুনিতা মরি। আমি তো অখন চিন্তা করি পাইয়ার না। যে বড় ডেগ রে ভাই, দুইজনে ধরিয়া নিতে পারতা নায়। দেখরায় নি কত বড় ডেগ বা, চাও কিলা নিতা একলা। ইয়া আল্লাহ, তুমার চেয়ে বড় ডেগ, তুমার চেয়ে বেশি বার অইবো ই ডেগর, বুঝছো নি? ই ডেগ ইগু কওছাই কিলা একলা নিতায় আইছলায়। অত কইয়া রে ভাই, যে বড় ডেগ, দুইজনে পারতা নায় নিতা। ওই, ওই, দুইজনে মানুষ, দুইজনে ই ডেগ লইয়া যাইতা পারতা নায়, তুমি একলা নেওয়াত আইছো। পাঁচজনে লাগবো, পাঁচজন। চিন্তা কর কিলা নিতাম। তে তুমি একলা আইলায় কিলা? তে অখন যুদি চিন্তা কররায়, পয়লা আইলায় কেনে তে একলা নিতায় করি? আরে, আমি তো ইলা বুঝছি না রে ভাই। আমার বেকুব বেটিয়ে না আমারে ফাটাইলো। ইলা যুদি জানতাম রে ভাই, তোরে আনলাম এনে। ওই, ওই, আমারে লইয়া আইলায় না, তুমি একলা আইছো রে বা, অত বানা ডেগ লইয়া যাওয়া। তোর লগে মানুষ আছইন নি? কেনে? অগু নিলাম এনে। না, আমার লগে তো মানুষ নাই বা, কেউরে লইয়া আইছি না। ভুল করছি রে ভাই, বুঝছো নি? আমার ও বেকুব বেটিরে আনতাম আছলাম। তাই টাইম যুদি দিতাম, তো বুঝলো নে কি জাতবার। ওই, ওই, ইখান ঠিক কইছো রে বউ। আরে, আমি একটা কই। কিতা? আমার বেটিরে ফাটাইতাম আছলাম, আমার বেটি বউত বড়। আমার বেটিরে আনতাম আছলাম, আমার বেটি বউত বড়। তুমার বেটিয়ে পারলায় না নি ইগু আনতা? ওরে ভাই, ইগু রে শক্তি যে পারবো। কুনু মানুষ লাগতো নায়, তাই একলা আনিলো নে। মা, ওলা শক্তি নি বা তুমার বেটির? ওরে ভাই, এর লাগি তো কুন্তা মাতি না। কিতা বাবা, এর লাগি মাতো না? না রে ভাই, ও মাইর করলে বেশি উশি মাতি না। কেনে মাতো না কিতার লাগি? যেলা শক্তি রে ভাই, ইগুর লগে মাতিয়া মরতায় নি। ও, তুমার বেটিরে তুমি ডরাও নি বা শক্তির লাগি? ইয়া, দেখরায় নি, ওলা শক্তি নি তুমার বেটির। তে এক কাম করো, বেটিরে লইয়া আওগি, বুঝছো নি? বেটিয়ে নিবাগি, আমরাও তো আর কেউ লাগলো না। ইয়া, ওগুলাই কিতা কস? আরেক বিপদো ফালাই দেনি আমারে। ইখান কইলে আর উপায় রইতো না রে ভাই। ই কিতা কও বাবা, ইখানে উপায় রইতো না, কিতা অইছে? আরে ভাই, বেটি আমার হালো রাখতো না। যদি গিয়া কই, ডেকগু তুই নি আইয়া। এসালো অইবো রে ভাই, ওটাই ডেক বইতো নি। আর ইতা শরম রে ভাই। হায় রে, তুমি তুমার বেটিরেও আনতায় নায়। আর ইবায় ডেগও নিতায়, অখন কিতা করবায় কও চাই? আমরা রে ভাই আর বেটি বাদ দি। আরে রে ভাই, নে গিয়ে শালা বেটি মাতিমু। নিতায় গি নি? তে আর ধরো। হ্যাঁ, একলা দিলা লাগি যায়। ইয়াল্লা, হামাই দিবা এবার ডেগর ভিতরে। ইয়াল্লা, ডেগর ভিতরে হামাই দিছলা রে বো। ই কিতা বা? ধরো, ধরো, হারছলা এখন বিপদ বাড়াইয়া, ডেগর ভিতরে হামাই গেছলা। ভাই, আবার লোয়াত লাগি যায় একলা, ধরো। নাকি? হ্যাঁ? আও, আও। কিতা বা? এ আল্লাহ, ডেগ এগু নিতে একলা আইছে নি বা দি বা, চাও গিয়া। হারছলা পড়িয়া। ও, অইনু দুস্তরে পাইছি, আর তুই লাগতো না। ওই, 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 বাবা, তোরা সাথ দে। ও, অনু দেখা তুমার দুস্ত আইছে না। আচ্ছা, তে আর দুস্তরে লইয়া যাও, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।